అన్నా, ఎవరు నువ్వు? ఏ నుంచి వస్తున్నావు? నా పేరు అశోక్, బొంబాయిలో పనిచేస్తున్నా. మా అమ్మని చూసిపోదామని వస్తున్నా. జర జల్దీ పోనీ అన్న. చెరువు కట్ట మీదకి పోదాం, జల్దీ పోతాం. అన్న ఆ బాబు, అబ్బా చెరువు కట్ట ఎంత పెద్దగా అయింది. అగో తూంకాడున్న పూడికంత తీసిండ్రు. మత్తడి ఎత్తుగా అయింది. అరే కాలువ సుత మంచిగా అయింది. అగో ఏందన్నా అట్లా చెరువుని చూసి కళనీళ్ళు తీస్తున్నావు? మీ అమ్మని చూడవా? చూసిన, మా అమ్మని చూసిన. ఈ చెరువే మా అమ్మ, మనందరి అమ్మ. తుమ్మలతో తుప్పలతో కళదప్పినట్టున్న మా అమ్మ ఇప్పుడు గుండెల మీద బరువు దిగి కిలకిలా నవ్వుతున్నట్టున్నది. మన అమ్మను మనకు దక్కించిన మన సర్కారుకు వందనం. మన ఊరు మన చెరువు.